అందరికీ నమస్కారం. 24th వైజాగ్లో ఆడుతున్నాం అగేన్స్ట్ కర్ణాటక బుల్డోజర్స్. మన ఫేవరెట్ టీమ్ ఈ లీగ్లో. ఎప్పుడు ఆడిన వాళ్ళతో చాలా కంపారిటివ్గా ఉంటుంది. సుదీప్ గారు ఇస్ దేర్ ఐకాన్ ప్లేయర్ అండ్ వన్ ఆఫ్ మై క్లోజెస్ట్ ఫ్రెండ్స్ ఇన్ దిస్ లీగ్ అండ్ అ బ్రదర్ టు మీ. లుకింగ్ ఫార్వర్డ్ టు ప్లేయింగ్ దెమ్. ఈ లీగ్ గురించి చెప్పాలంటే చాలా సంతోషంగా ఉంది. ఐ మీన్ 11 years నుంచి చూస్తున్నాను. ఇంత పెరిగింది, ఇంత స్కేల్ పెరిగింది, ఇంత సైజ్ పెరిగింది అంటే మేము మా ఎఫర్ట్స్ వేస్ట్ అవ్వలేదని ఫీల్ అవుతున్నాం అందరం. సో గుడ్ టు బీ హియర్. థ్యాంక్ యూ మీడియా మిత్రులందరికీ. థ్యాంక్ యూ ఫర్ ద సపోర్ట్. మీ సపోర్ట్ లేకపోవడం లేదంటే మనం ఈ లీగ్ పెరగదు, జనాలకి రీచ్ అవ్వదు. సో థ్యాంక్ యూ వెరీ మచ్. నేను పర్సనల్గా బాక్స్ క్రికెట్లో టెన్నిస్ బాల్తో ఆడుతున్నప్పుడు ట్రై చేసాం, కానీ ఎప్పుడు ఇలా ప్రాపర్ సీరియస్గా స్టేడియంస్లో ఎప్పుడు ఆడలేదు. అండ్ ఇంటెన్స్గా ఉంది, చాలా ఇంటెన్స్గా ఉంది. అండ్ ఫిట్నెస్ లెవెల్స్ అందరిది టెస్ట్ అవుతున్నాయి. బికాజ్ ఒకసారి పీక్ అవ్వడం కదా, 2 సార్లు పీక్ అవ్వాలి. అంటే ఇట్స్ లైక్ లిటరలీ పర్ గేమ్ 2 సార్లు బ్యాటింగ్, 2 సార్లు బౌలింగ్. సో ఇట్స్ అ లాట్ ఆఫ్ ఎఫర్ట్ ఫర్ ఎవ్రీ వన్. సో అందరు ఫిట్నెస్ లెవెల్స్ పెంచాల్సి వచ్చింది. అండ్ ఎస్, ఇంటెన్స్గా ఉంది. బట్ యాజ్ అన్ ఆడియన్స్ ఐ థింక్ నేను కూడా మ్యాచ్లు చూశాను, ఎక్సైటింగ్ ఉంది. ఐ టేక్ క్రికెట్ వెరీ సీరియస్లీ. నేను ప్రాక్టీస్లో కానీ గేమ్లో కానీ నేను చాలా సీరియస్గా తీసుకుంటాను. అది కూడా నేను వాళ్ళకి కూడా అదే చెప్తాను, వచ్చినంతసేపు సీరియస్గా తీసుకుందాం, మన టైం వేస్ట్ చేయొద్దు, ఎవరి టైం వేస్ట్ చేయొద్దు. లెట్స్ ప్లే సీరియస్లీ, లెట్స్ ప్లే టు విన్. సో వాళ్ళ ఆ కంపిటేటివ్ స్పిరిట్కి వాళ్ళు రెస్పెక్ట్ ఇస్తున్నారు అంతే. అండ్ వీ కమ్ టుగెదర్ వెరీ వెల్ యాజ్ అ టీమ్. ఆ ఫ్యామిలీలా ఫీల్ అవుతాను. ఇప్పుడు ఆడిన CCLలో ఉప్పల్ స్టేడియం హౌస్ఫుల్ అయ్యేది, క్రౌడ్ విచ్చలవిడిగా వచ్చేసారు. అండ్ ఆ సపోర్ట్ ఎక్కడ చూడలేదు. ఏ టీమ్కి ఆ హోమ్ సపోర్ట్ లేదు, తెలుగు ఉన్నంత హోమ్ సపోర్ట్. సో అది ఎప్పుడు మేము ఎక్కడికి వెళ్ళినా ప్రౌడ్గా చెప్తాం, మా స్టేడియంకి రండి, చూడండి ఆ క్రౌడ్, చూడండి ఆ సపోర్ట్ చూడండి. బట్ అన్ఫార్చునేట్లీ ఉప్పల్లో లేదు ఈసారి. బట్ అట్లీస్ట్ తెలుగు స్టేట్లో ఉందని నేను సంతోషంగా ఉన్నాను. థ్యాంక్ యూ సో మచ్. కర్ణాటక ఇస్ ఆల్సో వెరీ స్ట్రాంగ్ టీమ్ అండ్ మాకు ఎప్పుడు స్ట్రాంగ్ కంపెరిటర్స్ మా కర్ణాటక టీమ్. సో ఎస్పెషలీ వైజాగ్లో ఆడుతున్నాము, సో హోమ్ సపోర్ట్ ఉంటుంది అనుకుంటున్నాము. చాలా హెల్ప్ అవుతుంది మాకు. అండ్ సో గ్రౌండ్కి రండి, సపోర్ట్ చేయండి. అండ్ గ్రౌండ్కి రాలేకపోతే టీవీలోను డిజిటల్లోను చూసి సపోర్ట్ చేయండి ప్లీజ్. అండ్ మాకు CCL అనేది ఇట్స్ ప్యాషన్. ఎందుకంటే అప్పుడప్పుడు షూటింగ్లు ఆపుకుని కూడా రిక్వెస్ట్ చేసుకుని ప్రొడ్యూసర్స్, డైరెక్టర్స్ని ఈ ఒక్క వీకెండ్ వదిలేయండి అని చెప్పి. యాక్చువల్లీ వీకెండే కాదు, చాలా మంది మా టీమ్మేట్స్ షూటింగ్ అయిపోయిన 6 షూటింగ్ అయిపోతే 7 నుంచి ప్రాక్టీస్, 7 PM to 11:30, మళ్ళీ మార్నింగ్ షూట్ 6 o'clock లే. సో అలా చేసాం బికాజ్ ఆబ్వియస్లీ వి లవ్ షూటింగ్ ఫిల్మ్స్, వి లవ్ ప్లేయింగ్ క్రికెట్. రెండు ఈ 1 month ఏది కాంప్రమైజ్ అవ్వకుండా అన్నీ చేయాలని ట్రై చేసాం. సో ప్రాక్టీస్ బాగా చేసాము. హోప్ఫుల్లీ విల్ విన్. వీ షుడ్ యాక్చువల్లీ అనుకుంటా ఉంటాం, CCLకి అప్పుడే కలుస్తాము. మధ్యలో అంత ఎక్కువ అది ఫ్యూ ఇండివిజువల్గా కలుస్తూ ఉంటాము, కానీ అంత గ్రూప్ అంతా కలిసేది CCLకే. సో అదే దట్స్ ఆల్సో ద ఫన్ పార్ట్. ఎందుకంటే ముందు రోజు ఎయిర్పోర్ట్కి వెళ్తాము, ఒకే బస్సులో అందరు కూర్చుని హోటల్కి వెళ్తాము, అక్కడ కలిసి లంచ్ డిన్నర్ చేస్తాము. సో స్ట్రాటజీస్ అని డిసైడ్, మళ్ళీ అక్కడ ప్రాక్టీస్ చేస్తాం స్టేడియంలో. మళ్ళీ మ్యాచ్ అయిపోయినాక ఆబ్వియస్లీ మ్యాచ్ హై ఎనర్జీతో ఉండి మ్యాచ్ అయిపోయినాక అందరు కలిసి పార్టీ చేస్తాము. సో మళ్ళీ ఎయిర్పోర్ట్కి కలిసి బస్సులో వస్తాం. సో చిన్నప్పుడు స్కూల్కి వెళ్ళటం అట్లా ఫ్రెండ్స్తో ఎలా ఉంటుంది, సో కొంచెం ఆ ఫీల్ వస్తుంది. సో ఇట్స్ చాలా రేర్. సో ఐ రియలీ ఎంజాయ్ ఇట్. డెఫినెట్గా గెలవాలి. 3 times గెలిచాం. లైక్ సెట్ CCL తెలుగు వారియర్స్ ఓన్లీ టీమ్ 3 times విన్ అవటం. సో ఐఎమ్ షూర్ ఎవ్రీ వన్ మస్ట్ బీ ఎయిమింగ్ ఫర్ అస్. బట్ సెమీఫైనల్, ఫైనల్ 24th, 25th ఉంది. Hopefully we will win with the support of the Telugu audience and spectators. Will come with the cup. Thank you. CCL is amazing and నేను చెప్పాను కదా, ఎవ్రీ వీకెండ్ ఇట్స్ లైక్ వెరీ గుడ్ మోటివేషన్. ఫ్రైడే, సాటర్డే, సండే క్రికెట్ ఆడితే మండే చాలా ఫ్రెష్గా ఉంది వర్క్లో. ఇట్స్ ఇంప్రూవింగ్ మై వర్క్ ఆల్సో చాలా. సో దిస్ పీపుల్ హ్యావ్ బీన్ లైక్ గ్రేట్ ఎనర్జీస్ ఫర్ మీ, ఆల్ దిస్ పీపుల్. ఫ్రైడే అంటే వెంటనే టీమ్ జ్ఞాపకం వస్తుంది. ఐ డోంట్ నో హౌ 25th, 26th ఇస్ గోయింగ్ టు బీ. ఆఫ్టర్ 26th ఎలా ఉండబోతుందో జస్ట్ కొంచెం బాధగా ఉంది. బట్ స్టిల్ వీఆర్ కీపింగ్ ఇన్ టచ్. మా గ్రూప్ ఉంటుంది అనుకుంటున్నాం, స్టిల్ నెక్స్ట్ CCL వరకు ఉంటుంది అనుకుంటున్నాం. అండ్ ఇట్స్ క్రేజీ టీమ్ అండి, వెరీ గుడ్ టీమ్. అవునవును, క్రికెట్ ఆడడం ఆపేయం కదా. సో అది మ్యాచ్ జరుగుతుంది బికాజ్ హైదరాబాద్లో 100 grounds ఉన్నాయి. తప్పకుండా ఏదో క్రికెట్ మ్యాచ్లో ఏదో వచ్చి గెట్ టుగెదర్స్ ఏదో పెట్టుకుంటాం డెఫినెట్గా. సెమీఫైనల్లో మేము ప్రిపేర్డ్గానే ఉన్నాం కర్ణాటకని కలుస్తామని. సో వీఆర్ మా ఎవ్రీథింగ్ ఈస్ గోయింగ్ అకార్డింగ్ టు అవర్ లాజిస్టిక్స్ అనమాట. సో డెఫినెట్గా కర్ణాటకని గెలిచేస్తాం. అది డెఫినెట్గా వైజాగ్ మన క్రౌడ్, మన పిల్లలందరూ వచ్చేస్తారు, మన మాస్ క్రౌడ్ అంతా వచ్చేస్తారు. సో డెఫినెట్గా మన కోసం విపరీతమైన సపోర్ట్ ఉంటుంది. సో అది చాలు, ఆ చీరప్ చాలు. ఐఎమ్ సో హ్యాపీ దట్ అవర్ క్యాప్టెన్ ఇస్ సో గుడ్, మమ్మల్ని ఎంత హ్యాపీగా సపోర్ట్ చేస్తున్నారు. సో దట్ ఈస్ మేకింగ్ us మోర్ రెస్పాన్సిబుల్ అనమాట. గ్రౌండ్ లోపల వెళ్తే ఇంకా మేము అందరూ ఇండివిజువల్గా చాలా రెస్పాన్సిబిలిటీ తీసుకుంటాం.
అంటే ఎవరు ప్రొఫెషనల్ క్రికెటర్స్ అని కాదు, దెబ్బలు గిబ్బలు తగులుతున్నాయి, వాచిపోతున్నాయి చేతులు అంతా, బట్ ఉన్నా కూడా హ్యాపీగా నవ్వుకుంటున్నాం. యా, థ్యాంక్ యూ.